إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. নিশ্চয়, নিশ্চয়, আল্লাহ, আল্লাহ, আমল সম্পর্কে জিজ্ঞাসা করলাম। মাফ করছে, মাফ করছে। তুমি যদি আমার ক্ষমা না করো, আমি কার কাছে জিন্দেগির সময় মাফ করে দিলাম। শর্ত অইলো কি? শর্ত অইলো কি? খালি শুনতে, খালি শুনতে। আপনি আমি যদি গুনাহ করি, ঠিকই। তাও আবার 24 ঘন্টা, 24 ঘন্টা, 24 ঘন্টা, 24 ঘন্টা, বান্দা। গুনাহ করছো, গুনাহ করছো, তওবা, তওবা, তওবা। জিকির বলে, লা ইলাহা ইল্লাল্লাহ। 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 আসমানের মালিক সেই আল্লাহ, জমিনের মালিক সেই আল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে লা ইলাহা ইল্লাল্লাহ। জোরে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আপনি আমি গুনাহ করতে পারি, আল্লাহ পাক রব্বুল আলামিন আল্লাহর রহমত থেকে নিরাশ হইতাম না। আল্লাহ পাক রব্বুল আলামিন 24 ঘন্টা বান্দার মাহফিল লাগি থাকে। এক বেদিন ব্যক্তি, হযরত মুসা আলাইহিস সালাম, আল্লাহর নবী, তুমি দেখো, আল্লাহ পাক রব্বুল আলামিন 24 ঘন্টা, 24 ঘন্টা, 24 ঘন্টা। হযরত মুসা আলাইহিস সালাম আল্লাহর বান্দা, তুমি কি দলিল, কি দলিল, কি দলিল? আমার আল্লাহ পাক রব্বুল আলামিন 24 ঘন্টা, 24 ঘন্টা গুনাহ করব, গুনাহ করার পরে আমি তুমি যদি আমারে মাফ না করো, আমি কার কাছে যাইতাম? ভাই, ভাই, দলিল দেখতেছে আমার আল্লাহ, আমার আল্লাহ। হযরত মুসা আলাইহিস সালাম, গেলাস লইয়া তুমি আমার সামনে দাঁড়াইয়া, তাহলে বুঝতে পারবে, করিম আলামিন, 24 ঘন্টা, 24 ঘন্টা। গেলাসো পানি লও, পানি লও, পানি লইয়া, পানি লইয়া, 12:30টা, 12:30টা। একটা মধ্যে, একটা মধ্যে দাঁড়াই, মধ্যে দাঁড়াই, হঠাৎ দেখা যায়, হঠাৎ দেখা যায়, ঘুম, ঘুম ভাঙ্গিয়া, ঘুম ভাঙ্গিয়া। আচ্ছা, আচ্ছা, আপনি, আমি তো, আমি তো, আমি তো, আমার দুই তিনটা, দুই তিনটা, আপনার পুরা করে থাকতে হবে, লাগে না, লাগে না, হঠাৎ আপনার, হঠাৎ আপনার, হঠাৎ আপনার, হঠাৎ আপনার, হঠাৎ আপনার, হ্যাঁ, হ্যাঁ, দিন দেখছে না, দিন দেখছে না, দিন দেখছে না, পানি লইয়া, পানি লইয়া, আপনার দাঁড়াই আছে, হঠাৎ আপনার, হঠাৎ আপনার, রাস্তা দিকে, রাস্তা দিকে, রাস্তা দিকে, এবার, এবার, হযরত মুসা আলাইহিস সালাম বেদিন দেখতে, বেদিন দেখতে, ভাই, তুমি দেখো আমার রব্বুল আলামিন ঘুমাইন, ঘুমাইন। তাহলে যদি, তাহলে যদি ইশারাটা, ইশারাটা, হাতের মধ্যে, হাতের মধ্যে গ্লাস থাকে, গ্লাস থাকে, গ্লাস থাকে। পানি ভরিয়া, পানি ভরিয়া, গ্লাসটা, গ্লাসটা শূন্য হয়ে গেছে। আমার আল্লাহ পাক রব্বুল আলামিন ঘুমাইন, ঘুমাইন। দুনিয়ার সমস্ত কিছু আমার আল্লাহ যদি সব কিছু, এর কারণে, এর কারণে আমার আল্লাহ, আমার আল্লাহ সব কিছু সব রেডি রাখে বান্দার লাগি, বান্দার লাগি। গুনাহ করিলে, গুনাহ করিলে, মাফ করিলে। রব্বে করিম, রব্বে করিম, রব্বে করিম, আমার ইয়াকিন এবং বিশ্বাস, এবং বিশ্বাস আমার আল্লাহ, আমার আল্লাহ আলামিন, আলামিন, আমার সমস্ত, সমস্ত গুনাহ মাফ করে দিবেন। কিতা কইন আপনারা, জানা নি? কারণ কিতা বলেন?